ލޯތަކަށް ނުފެނުނަސް ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އެއީ އާދަޔާ ހިލާފު ބާރުތަކުގެ ވެރި ބައެއް. ބޭނުމެއް ނުފުދޭ ހިނދު އެންމެންގެ އެހީތެރިކަމަށް އެދޭ. އެކަމަކު އިންސާނުންނާ އެބައިމީހުން އެކައްޗަކަށް ބޭނުންވާ ހިނދު ހިލާފު އުފެދި ފުށުއަރާ ގޮތްވޭ. ކޮންމެ ހާލެއްގައިވެސް މި ދެ ފަރާތުން ބޭނުންވަނީ ކާމިޔާބު. ކޮންމެ ކަމަކަށްވެސް ފެށުމެއް. ފަތިސަނދުރުގެ ފެށުން މި ފިލްމު ހަމަ ފުރިހަމަ ފިލްމެއް ގޮތުގަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި މީ ވަރަށް ބޮޑު ޓީމް ވޯކެކޭ، ވަރަށް ގިނަ ފަރާތެއްގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް، ވަރަށް ބޮޑު މަސައްކަތްތަކެއް މި ފިލްމުން ފެނިގެން މިދަނީ. ދެން އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަދި މި ފިލްމުގެ މިއުޒިކް ހައްދަވާ ދެއްވި ފަރާތް އައްޔުމަން ޝަރީފް، މި ފިލްމުގެ ބެކް މިއުޒިކް ތައްޔާރު ކޮށްދެވެނީ. އަދި އޭގެ އިތުރުން މި ފިލްމުގަ ހަމަ ވޯކަލިސްޓުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން 13 އަދި ޝިފާ. ދެން ހަމަ ފިލްމުގަ މި ފެނިގެން ދަނީ ވަރަށް ހިޔާލީ، ވަރަށް ފެންޓަސީ ގޮތަކަށް މުޅި ފިލްމް ޕްރެޒެންޓް ވެގެން ދަނީ. އެކަހަލަ ފީލްގެ ލަވަތަކެއް މި ފިލްމުގަ ހަމަ އައްޔުމަން ތައްޔާރު ކޮށްދީފަ ހުރީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އައްޔުމަންގެ ނަން ވެސް. އަޅުގަނޑު މިހާތަނަށް މަސައްކަތްކުރި ފިލްމްތަކުގެ ތެރޭ އަޅުގަނޑަށް ވަރަށް ކެރިގެން ދަންނަވަން ކެރިދާނެ އެންމެ ބޮޑަށް، އެންމެ ބުރަކޮށް، އަދި އެންމެ ކުރާހިތުން މަސައްކަތްކުރި ފިލްމެއް މީ. މިހެން މި ދަންނަވާ ސަބަބަކީ މީގެ ކުރިން ނުކުތް ފަތިސް ހަނދުވަރު އެވެސް ދިވެހި ފިލްމް އިންޑަސްޓްރީއަށް އިންގިލާބެއް ގެނެސްފަވާ ފިލްމަކަށް ވާތީ. މި ފިލްމް ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ފިލްމަކީ ވެސް އެކަހަލަ އިންގިލާބެއް އަނެއްކާވެސް ގެންނާނެ ފިލްމަކަށް ވާތީ. އަޅުގަނޑު ގަސްތުކުރީ އަޅުގަނޑުގެ މިއުޒިކުން ވެސް އެފަދަ ކަންތައްތަކެއް ގެނެވޭތޯ. އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމައިނުން ވެސް އަޑުއަހާލާއިރު ވަރަށް އާއްމުންނާ ރައްޓެހި، އާއްމުންނަށް އާއްމުކޮށް އިވޭ ކަހަލަ ލަވަތަކަކަށް ވާނެ. ދެން ހަމަ ދެންނެވިދާނެ އެހެންވީމަ ފުދޭވަރަކަށް އެ ބަލައިގަންނަން ފަސޭހަވާނެ ކަހަލަ ރާގުތަކެކޭ މި ފިލްމްގަ މިހިރީ. ދެން ހަގީގަތުގަ ލަވަތަކަކީ ވަރަށް ހިޔާލީ ދުނިޔެއެއްގަ އަންނަ ލަވަތަކެއް ގޮތަށް ޑައިރެކްޓަރ ކިޔާދެއްވާފަ އޮތީ. ވަރަށް ހިޔާލީ ކަހަލަ ގޮތަކަށޭ މި މަންޒަރުތަކާ އެއްޗެހި ހުންނާނީ ލަވަތައް އަންނައިރު. އެހެންވީމަ، ދެން ޑައިރެކްޓަރ ވެސް ޕްރޮޑިއުސަރ ވެސް އެބޭފުޅުންގެ ހިޔާލު ވަރަށް ބޮޑަށް ދެއްވި. ތިމަންމެން ބޭނުންވަނީ ވަކި ކަހަލަ މެލަޑީތަކެކޭ، ވަކި ކަހަލަ ލަވަތަކެކޭ މި ފިލްމްގަ ހުންނަން. އެހެންވީމަ ވަރަށް ދުރާލާ ކުރީއްސުރެ އަޅުގަނޑުމެން އެންމެ ލަވަތަކާ ބެހޭ ގޮތުން ވެސް ހަމަ ޑިސްކަސް ކުރަމުން އައިސް ސްކްރިޕްޓް ކީގެން ލަވަތައް ހުންނަނީ ފިލްމްގަ ކޮން ދަނޑިވަޅުތަކެއްގަކަން ވަރަށް ބޮޑަށް އެނގެމުން އައީ. ދެން ރާގު ހުންނަންވީ ގޮތާ އެއްޗެހި ވެސް، ރާގު ހުންނަންވީ ފީލް، ދެން އެކްޓް ކުރާނީ ކޮން ބައެއްކަން ވަރަށް ބޮޑަށް އިނގޭ. އެހެންވީމަ އެ މީހުންނާ ދޭތެރޭ ވަރަށް ބޮޑަށް ވިސްނާފަ، އެކްޓް ކުރާ މީހުންނާ ދޭތެރޭ ވިސްނާފަ ކިޔުމުގަ ވެސް ހުންނާނެ ހަމަ އެ ހުރިހާ ކަމަކަށް ބަލާފަ. ދެން އާއްމުންނަށް ވެސް ހަމަ ކަންފަތަށް އަޑުއަހާލަން ފަސޭހަ، އަވަހަށް ބަލައިގަނެވޭ ކަހަލަ ރާގުތަކަކަށް ވިސްނާފަ ލަވަތައް ހުންނާނީ ހެދިފަ. މި ފިލްމުގެ މަންޒަރުތަކާ މި ފިލްމުގަ މިވާ ގޮތްތައް ޑައިރެކްޓަރ އަޅުގަނޑު ލިރިކްސް ހެދުމަށްޓަކާ ޑައިރެކްޓަރ އަޅުގަނޑު ކިޔާދިނީމަ، މި އެ ފިލްމު ފްލޯވަމުން އައިސް މަންޒަރުތަކާ ގުޅޭ ގޮތުން އެ އަންނަން ޖެހޭ ތަންތަނަށް އެ ލަވަތައް އަޅުގަނޑު ހުންނާނީ ހަދާފަ. މި ވަރަށް ހިޔާލީ، ވަރަށް މި އާއްމުކޮށް މި ހިނގާ ކަންތައްތަކާ ތަފާތުކޮށް ހުންނާނީ އައިސް. އެހެން އެގޮތަށް އަޅުގަނޑު ބެލީ މީގަ ލިރިކްސްތައް ގެނެވޭތޯ. މީގެ ލަވަތައް ހަދާފަ މިވަނީ، މެލަޑީ ހަދާފަ މިވަނީ ޝިފާ. ދެން މިއުޒިކް އަޅުގަނޑު އެރޭންޖް ކޮށްފަ. ދެން ލަވަކިޔުންތެރިން ވެސް ލަވަ ކިޔާފަ ހުންނާނީ ފިލްމުގަ އެ ހާލަތްތަކަށް، އެ ކިޔުމުގަ ހަމަ ލަވައެއް ކިޔާ އުސޫލަކުންނެއް ނޫން. އެ މަންޒަރު އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ސިފަވާތީ، އަޅުގަނޑު އެމީހުންނަށް އެ ކިޔާދެން މީގަ މިހެންނޭ މިވަނީ. އެހެންވީމަ، ބަސް ކިޔުމުގަޔާ އެ ރާގު މެލަޑީ ގެނައުމުގަ އެ މަޑުމައިތިރި ކުރަން ޖެހޭ ތަންތަނުގަ މަޑުމައިތިރި ކުރުމާ، ގަދަފަދަ ވެގެން ދާ ތަންތަނުގަ ގަދަފަދަ ކުރުމާ، މިކަހަލަ ކަންތައްތައް ލަވަ ކިޔުމުގަ، ލަވަ ކިޔުންތެރިން ލައްވާ ވަރަށް ބޮޑަށް އަޅުގަނޑު އެކަންތައް ކުރުވާފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މީގެ ބެކްސްކޯޔާ ލަވަތަކާ މި ހަމަ އެކަތި އަނެކައްޗަށް ބްލެންޑް ވެގެން ދާ އެއްޗެކޭ. އެއްގޮތަކަށް މި ވަރަށް ގިނަ ފަހަރަށް ފިލްމުތަކުގަ ވާގޮތެއް މި މިއުޒިކް ބެކްސްކޯ މިހެން އަންނަމުން ދާ ވަގުތު ދެން އައިސް ލަވަ ވަނީ ހަމަ މުޅިން އެހެން އެއްޗަކަށް ވެގެން ދާނެ. އެކަމަކު މި ފިލްމުގަ އެހެންނެއްވެސް ނުވާނެ. އިނގޭތޯ؟ މި ފިލްމުގަ ހަމަ ހީވާނީ ލަވަތަކަކީ ހަމަ ބެކްސްކޯގެ ވެސް ބައެކޭ، އެކަތި އަނެކައްޗަށް ބްލެންޑް ވެގެން ގުޅި ލާމެހިގެން. ދެން މަންޒަރުތަކުން އެ ދައްކުވާދޭ ކަންތައްތައް މާނައެއް ނުވާ އެއްވެސް އިންސްޓްރުމެންޓެއް، އެއްވެސް ޓޯނެއް، އެއްވެސް އަޑެއް މީގަ ބޭނުންކޮށްފަކާ ނުވާނެ. މިހެން މި ދަންނަވަނީ ހަމަ ވަރަށް ކެރިގެން. އެއީ މީ އަޅުގަނޑު މިހާތަނަށް ފިލްމަކަށް ބެކްސްކޯ ހެދުމަށްޓަކާ އަޅުގަނޑު އެންމެ ބޮޑަށް ރިސާޗް ހަދާ މިއުޒިކް ހަދާ ފިލްމެއް، ހެދިފަވާ ފިލްމެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ މަސައްކަތަކީ ވެސް ބެލުންތެރިންނަށް ވަރަށް ކަމުދާ، ބެލުންތެރިން ގަބޫލު ކުރާނެ މަސައްކަތަކަށް ވާނެ. ވިޝުއަލް އިފެކްޓްސް އޭ ބުނީމަ ބައެއް ބޭފުޅުން ހިތަށް އަރާނެ އެއީ ހަމައެކަނި ލޯ ދިއްލާލުމެއް ނޫނީ މީހަކު ގެއްލުމެއް. އެއެއް ނޫން އިނގޭތޯ، އެވެސް ވިޝުއަލް އިފެކްޓްސް. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ފިލްމުގަ ހުންނާނެ މި ފިލްމު ބަލަމުން ދާއިރު މާ ބޮޑަށް ފާހަގަ ނުވާ، އެކަމް ވަރަށް ބުރަ މަސައްކަތް ކޮށްފަ ހުންނަ ކަންތައްތައް. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން ބައެއް މަންޒަރުތައް ފެންނާނެ ރޭގަނޑު އިނގޭތޯ، ވައިޑް ޝޮޓްތަކެއް. އެއީ އަޅުގަނޑުމެން ދުވާލު ޝޫޓު ކޮށްފަ. ހަގީގަތުގަ ރޭގަނޑު އޭތި ޝޫޓް ކުރުން އެއީކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަނެއްހެން ބުނާނަމަ ހަމަ ވަރަށް އިމްޕޮސިބަލް ކަމެއް. އެއަށް ކުރަންޖެހޭ މަސައްކަތާ މި ހުރިހާ އެއްޗަކީ ވަރަށް ބުރަ މަސައްކަތެއް. އެހެން ނަމަވެސް ދުވާލު އޭތި ޝޫޓް ކޮށްފަ އަޅުގަނޑުމެން މިހާރު މި ހަދާ ގޮތަކީ ސްކައި ރިޕްލޭސް ކުރަނީ ސްޓާ ފީލްޑެއް ލާ، މޫން ލާ ކޮށްފަ އޭތި މި ގެނެސްދެނީ ރޭގަނޑުގެ މަންޒަރެއް ގޮތަށް. ގެނެއްސަ އަޅުގަނޑުމެން ޕޯސްޓުގަ ބަލާލާއިރު އެ މަންޒަރުގެ ނީދެ އެއްވެސް ވަރަކަށް ތަފާތެއް، އެއީ ދުވާލު ޝޫޓްކޮށްފަ އިން މަންޒަރެއް ކަމެއް. އެހެންނަމަވެސް މީވެސް ހަމަ ވިޝުއަލް އިފެކްޓްސްގެ ތެރޭގަ ދާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ގްރީން ސްކްރީން އަޅާފަ، ކްރޮމަކީ ކޮށްފަ، އަދި ސެޓް އެކްސްޓެންޝަން ހަދާފަ، އަދި އިތުރަށް ބައެއް ކަހަލަ އޭރިއަލް ޝޮޓްތައް، ފިލްމު ބަލަމުން ދާއިރު ބައެއް ފަރާތްތަކަށް ހަމަ ނޭނގިވެސް ދާނެ އެއީ އަސްލު ބާއޭ ނޫނީ ސީޖީކޮށް ހަދާފަ ބާއޭ. އެކަހަލަ ތަފާތުތަކެއް ހަމަ ފިލްމުން ފެނިގެން ދާނެ. މީ އަޅުގަނޑުމެންނަށް ހަމަ މި ފިލްމް މޭކިންގަ އައިސް ހުރި ވަރަށް ބޮޑެތި ކުރިއެރުންތައް އަޅުގަނޑު މި ފިލްމުން މި ފާހަގަ ކޮށްލަނީ. އަޅުގަނޑުމެން ޓީމުން ވަރަށް ބޮޑަށް އެކަލަ މި ދުވާލަކު ނަގާނީ ކިތައް ސީން ކަމަށް، ކޮންކޮން ސީނަކަށްތޯ ފުރަތަމަ އަޅުގަނޑުމެން އިމްޕޯޓަންސް ދޭނީ. ދެން ކޮބާކަން މި ވިޝުއަލް އިފެކްޓްސް ނަގަންޖެހޭ ސީންތައް. ދެން ދާނެ ވިޝުއަލް އިފެކްޓްސް ނަގަންޖެހޭ ހުރިހާ އަނެއް އެއްވެސް އިފެކްޓްސްއެއް އިންނަންޏާ އެ މަންޒަރެއް ނަގާއިރު ޝިނާން ހުންނާނެ އެތަނުގަ. އެއީ އެކަލަ އޭނަ ވިޝުއަލް އިފެކްޓްސް ހަދާތީ އޭނަ ބޭނުންވާ މި ޑެޕްތަކާ މި ހުރިހާ ގްރީން ސްކްރީން އަޅަންޖެހޭ ހުރިހާ މަންޒަރުތަކާ މިކަންތައްތަކަށް. ޝޫޓުކޮށް ނިމުމަށް ފަހު ދެން އަންނަ މަސައްކަތްތައް ހަމަ ވަރަށް ބުރަ އިނގޭތޯ. އަޅުގަނޑުމެން ހީކުރީ ޝޫޓިންނޭ މީގަ ބުރަވާނީ. ހަގީގަތުގަ ޝޫޓިންގެ ފަހުން މި ކުރަން ހުރި މަސައްކަތްތައް ބުރައީ. އެގޮތުން އެޑިޓިން ވެސް ހަމަ ޑަބަލް ވެގެން މި ދަނީ. ވިޝުއަލް އިފެކްޓްސް ވެސް ހަމަ ޑަބަލް މި ކުރަންޖެހެނީ. އެއީ ކޮންމެ ކަމެއް ވެސް ދެފަހަރު މި ކުރަންޖެހެނީ. ދެ ކެމެރާއިން ނަގާފަ އިންނަ ދެ މެޓީރިއަލްއެއް އެބައުޅޭ އެއް ވަގުތެއްގަ. އެހެންވީމަ މި ހަގީގަތުގަ މި އެކަލަ މަސައްކަތް ކުރަމުންދާއިރު އަޅުގަނޑުމެން ހިތަށް އަރާ ހަމަ މީ ކުރެވޭވަރުގެ މަސައްކަތެއް ވެސް ނޫނޭ. އެއީ މިހާވެސް ބުރަކޮށް މި ދާން މި ޖެހެނީ. އެޑިޓްކޮށް ނިމުނީމަ ދެން އަދި ފެއްޓުނީ އަދި ބުރަ މަސައްކަތް އިނގޭތޯ. ދެން މި ޖެހުނީ މި ދެ ކެމެރާގެ އަނެއްހެން ބުނަންޏާ މި ކުލަތައް މެޗުކޮށް އޭގެ މި ކަލަރ ޓެމްޕަރޭޗާއާ ހުރިހާ އެއްޗިހިތަކެއް އެއްވައްތަރު ކުރަން. އެއީ އޭރުން މި އެކަލަ ރެޑީ ވަނީ 3D ކުރުމަށާ ވިޝުއަލް އިފެކްޓްސްއަށާ އިނގޭތޯ. ދެން ހަމަ އަނެއްހެން ބުނަންޏާ ކޮންމެ ފްރޭމެއްގަ މީގަ އިންނާނެ އަޅުގަނޑު ބުނާނެ ހަމަ ކޮންމެ މި ފިލްމު ކޮންމެ ފްރޭމަކާ އިންނާނެ ކުޅެފަ. ކޮންމެ އަނެއް ފްރޭމެއްގެ ކަލަރ އިންނާނެ ހަދާފަ. ޕޯސްޓް ޕްރޮޑަކްޝަންއަށް ތައްޔާރު ވީއިރު މި އެނގުނީ މި ފިލްމު އަކީ އަދި އާދައިގެ ފިލްމެއް ނޫން. ކޮންމެ ގޮތެއް ވިޔަސް ފިލްމު އެބަޖެހޭ އެޑިޓްކޮށް، ވިޝުއަލް އިފެކްޓްސްތަކެއް ހަދާ، މުޅި ފިލްމު 3D ކުރަން. މިގޮތަށް ބެލިއިރު މުޅި ސްޓޯރޭޖް ކެޕޭސިޓީއަށް އެބަދޭ ގާތްގަނޑަކަށް މޯ ދެން 5 ޓެރަބައިޓް. އެހެންވީމަ އަދި އަޅުގަނޑުމެން އަތުގަ މިވަގުތު ހުރި ސިސްޓަމްތަކަކީ މީޗި ރެންޑަރ ކުރަން އެންމެ ރަނގަޅު ސިސްޓަމްތަކެއް ނޫން. މުޅި އަޅުގަނޑުމެންގެ އެޑިޓިން ސިސްޓަމް މިޖެހުނީ ފުރަތަމަވެސް ބަދަލު ކުރަން. މިވަރުގެ އަޕްގްރޭޑަކަށް ގޮސްގެން ވެސް އެބަހުރި ގާތްގަނޑަކަށް މަހެއްހާ ދުވަހުން ވެސް ބައެއް ސީން އެއްކޮށް ކޮމްޕްލީޓް ވެފަ ރެންޑަރިން. މި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް މި ކުރަމުންދަނީ. އަދި މި ދޭތެރޭގަ އަޅުގަނޑުމެން ހަމަ މި ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ހަމަ އެބަ ވޭ. ދޭތެރެ ދޭތެރެއިން ކަރަންޓު ދިޔުމާ މިކަހަލަ ކަންތައްތައް ވެ ބައެއް ފަހަރު އަޅުގަނޑުމެން އަތުގަ ހުންނަ ހާޑު އެއްޗިހި ފެއިލްވެ، ސަރވަރ އެއްޗިހި ނުހިފެހެއްޓި، މިކަހަލަ ބައިވަރު ގެއްލުންތަކެއް އަޅުގަނޑުމެން ހަމަ ބެއާ ކުރަމުން މިދިޔަ. އެހެން ނަމަވެސް އިރާދަ ކުރެއްވިއްޔާ މިއަދު މިވަނީ މި ހުރިހާ ހުރަސްތަކަކާ އެއްކޮށް ވެސް އަޅުގަނޑުމެން މި ފިލްމު އިރާދަ ކުރެއްވިއްޔާ ކޮމްޕްލީޓް ވެފަ. އެންމެ ބޮޑަށް އަޅުގަނޑު ހިތްހަމަޖެހުނު ކަމަކީ ފިލްމު ޝޫޓިން ތެރޭގަ ފިލްމުގެ މި ވިޒުއަލް އިފެކްޓްސްގެ އިންޗާޖް ސިނާން، ސިނާންގެ އެ ބުރަ މަސައްކަތްތައް އޭރު އެއީ އޮން ލޮކޭޝަންގެ އޭނަ ކުރި މަސައްކަތްތައް ދެން އަޅުގަނޑު މި ފެނިގެން ދިޔައީ އޭގެ އެޑިޓިން ސްޓޭޖުގަ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ގާތްގަނޑަކަށް ފިލްމުގެ ހަމަ 80% ވަރުގެ އެންމެ ބުރަ އެއް މަސައްކަތް ކުރަނީ ސިނާން. ދެން އެފަދަ އެކަހަލަ ހީވާގި ބޭފުޅެއް ހުރުމުން އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހުން ލިބުނު. ފަތިސްހަނދު ފެށުން 3D މި ފިލްމުގަ މި އަޅުގަނޑު ބުނާނީ ވަރަށް ބައިވަރު ވިޒުއަލް އިފެކްޓްސް މަންޒަރުތަކެއް ފެނިގެން ދާނެ. ދެން މި ވިޒުއަލް އިފެކްޓްސް އާޓިސްޓް ޝިނާންއާ ޗިއްޕެއާ އޮން ލޮކޭޝަންގަ ހަމަ ތިބި. ހަމަ އިފެކްޓްސް ހިމެނޭ މަންޒަރެއް ވެއްޖިއްޔާ ހަމަ ޝޫޓް ކުރުމުގެ ކުރިން އެއާ ބެހޭގޮތުން ވަރަށް ވާހަކަ ދައްކާނެ. ހަމަ އޭތި ޑިސްކަސްކޮށް އޭތި ނަގާނެ ގޮތާ އެއްޗިހި، އަނެކެތި ކޮށް އަނެކާ ފިލްމެއް 3D ކުރާއިރު އަނެކާ ކެމެރާއާ އޮބްޖެކްޓާ ދޭތެރޭގަވެސް ވަކި ޑިސްޓެންސެއް ހުންނަން ޖެހޭ. ދެން އެ ހުރިހާ އެއްޗަކަށް ވަރަށް ބަލާފަ ހަމަ ޕްރީ، ކީކޭ ބުނާނީ ހަމަ ކުޑަކޮށް ރިހާސް ކޮށްފަ އޭތި ކޮރިއޮގްރާފް ކޮށްފަ ފައްޓަނީ ވެސް ހަމަ އެހެން. ހަމަ މީތި އަޅުގަނޑު ބުނާނީ ހަމަ ބެލުންތެރިންނަށް ވަރަށް އަޅުގަނޑު ގައިމުވެސް މި އަޅުގަނޑު މި ޑަބިންގ އެއްޗިހި ދޭ އަޅުގަނޑު ފުދޭވަރަކަށް މީގެ މަންޒަރުތަކާ އެއްޗިހި ފެނިފަވެސް ހުރީ. ދެން މި ސްޓޫޑިއޯއާ އަޅުގަނޑާވެސް ވަރަށް ވަރަށް ގުޅުން ގާތްވާނެ. އެހެން އަޅުގަނޑަށް ހަމަ ގިނަ ފަހަރު އެކްސެސް އޮންނާނެ މި ހަމަ އައިސް ވަދެ، މި ގިނަ ފަހަރު މި އެއްޗިއްސަށް ކޮމެންޓް ކޮށް އަނެކާ މިކަންތައް ކުރަން ވެސް. މި ދިޔަ ޓީމަކީ ވަރަށް ހިތްވަރުގަދަ ޓީމެކޭ. އިރާދަކުރެއްވިއްޔާ ވެދާގެ ވެސް އެއްވެސް މައްސަލައެއް ނުޖެހި، އަޅުންމެން ޕްލޭން ކުރި ގޮތަށް، ޕްލޭން ކުރި ޑޭޓަށް ހުރިހާ ޝޫޓިންއެއް ނިންމާލެވުނީ. އެއީ ވަރަށް ބޮޑު ހިތްވަރެއް ޑާކްރެއިން ޓީމުންނާ އަދި ކްރޫ މެމްބަރުންގެ ފަރާތުން ލިބުނީ. ދެން ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ހުރިހާ އެކްޓަރުން ވެސް ކުރީ ވަރަށް ބޮޑު އާ ތަޖުރިބާއެއް. ކުރިއިރު ހަމަ މި އާދައިގެ ފިލްމް، ނޯމަލް ފިލްމެއް ޝޫޓް ކުރާ ކަހަލަ ގޮތަކަށެއް ނޫން މި ފިލްމް ޝޫޓް ކުރަން ޖެހެނީ. ކޮންމެ ޝޮޓަކީ ކެމެރާ އެލައިން ކުރަން ޖެހޭ، ކޮންމެ ޝޮޓަކަށް ކެމެރާ ވަކި ޑިސްޓެންސެއްގަ ބަހައްޓަން ޖެހޭ، ކޮންމެ ޝޮޓެއްގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން ކޮންމެ ޝޮޓެއް މި ނެގެނީ. އަދި އޭގެ އިތުރުން ވަރަށް އުނދަގޫ ތަންތަނަށް އަޅުގަނޑުމެން ލޮކޭޝަންތަކަށް މި ދަނީ. ބައެއްފަހަރު ވަލުތެރޭގެ މެދުތެރޭގަ އެބަ ޝޫޓް ކުރަން ޖެހޭ، ބައެއްފަހަރު ރޭގަނޑު ދަންވަރު އެބަ ޝޫޓް ކުރަން ޖެހޭ. އެހެންވެ ބައެއްފަހަރު ނުނިދަ ތިބެފަ އަނެއްދުވަހު ހެނދުނުގެ ޝޫޓިންއަށް އެބަ ރެޑީވާން ޖެހޭ. މި ކަންތައްތައް މިގޮތަށް ކުރުމުގަ ހަމަ ހުރިހާ އެންމެންގެ ވެސް ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް އަޅުގަނޑުމެންނަށް ލިބުނީ. ދެން އަޅުގަނޑު ހާއްސަކޮށް މި ޕްރޮޑަކްޝަން ޓީމުގަ ހަރަކާތްތެރިވި ކުދިން ހަމަ ފާހަގަކޮށްލާނަން. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޓީމުގަ ހިމެނޭ އަޕްސީ ފާހަގަކޮށްލާނަން. ދެން ހަމަ ކަނޑި މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލާނަން ވަރަށް ބުރަކޮށް ކެމެރާގެ މަސައްކަތް ކުރިޔަށް ގެންދިޔަ. ދެން ލިއްޓެ، މާސްކެ ހަމަ މި ހުރިހާ ކުދިންގެ މަސައްކަތް ވަރަށް ބުރަކޮށް ހަމަ ވަރުބަލި ކަމެއް ނެތި، އެއްވެސް ކޮމްޕްލޭނެއް ނެތި ހަމަ ކޮންމެ ވަގުތެއްގަ ގޮވާލިޔަސް ހަމަ ރެޑީގަ ހުންނަނީ މި ޓީމް. އެހެންވީމަ އަޅުގަނޑު މި ހުރިހާ ކުދިންގެ މަސައްކަތްތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާނަން. އެއީ މިވަރުގެ ބޮޑު ސަމާލުކަމެއް މި ފިލްމަށް ނުދިންނަމަ ހަމަ ގައިމުވެސް މި ފިލްމެއް ކޮމްޕްލީޓެއް ނުވާނެ. ފިލްމުގެ ޕްރޮޑިއުސަރު މި މޮގާ އަދި ޑައިރެކްޓަރު ޝިފާއުގެ އެއްބާރުލުމާ މި ފިލްމުގަ މި މަސައްކަތްތައް އެހާ ލުއިކޮށް ވާހަކަ އެހާ ބުރަ މަސައްކަތެއް ނުވެސް މީހުންނަށް އެއީ އެހާ ބުރަކަމެއް ކަމަށް ނާންގާ، އެމީހުން ހިތްހަމަޖައްސާގެން ހުރިހާ އެކްޓަރުން ވެސް އެއްކޮށް ގޮވާގެން މަސައްކަތްކޮށް މި ފިލްމުގެ މަސައްކަތް ނިންމާތީ ހަމަ އަޅުގަނޑު ވަރަށް އުފާކުރަމޭ. މިހެން އަޅުގަނޑު ދަންނަވަން ޖެހޭ އަޅުގަނޑަކީ މި ފަތިސަނދުވަރު ފެށުން މި ފިލްމުގެ ކުރިން ފަތިސަނދުވަރު ކިޔާ ފިލްމެއް ހެދި އިރު، އެއިރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ އެ ސްޓޫޑިއޯ ކަމަށްވާ ސްލޭމް ސްޓޫޑިއޯ. ސްލޭމް ސްޓޫޑިއޯ މި ފިލްމް ހަދަން ވެގެން އޭރު އަޅުގަނޑުމެން މި ރާއްޖޭ ޓެކްނިކަލީ އޮތް ހިސާބުން ބަލާއިރު ހަމަ ހަތަރު ފަސް ހައެއްކަ ކޮމްޕިއުޓަރު ގެނެސްގެން އެ އިފެކްޓްތައް ހަދަން މަސައްކަތް ކުރަން ޖެހުނު ގޮތާ، އެތައް ބައެއްގެ މަސައްކަތުން އެ އިފެކްޓްތައް ހަދަން ޖެހުނީ. އޭރު އެކަމުގައި ވަރަށް މަދު އިފެކްޓް ކޮޅެއް އަޅުގަނޑު ދަންނަވާނީ އޭރުގަ. އެއީ އޭރަކު އަޅުގަނޑުމެންގެ ރާއްޖެ ތަރައްގީވެފަ މިންވަރަށް މާ މޮޅެތި މީހުންނެއް ނޫފެދޭ މިކަމަކަށް. އެހެންކަމުން ދެން އަޅުގަނޑު އެންމެ އުފާވީ ފަތިސަނދުވަރު ފެށުން މި ފިލްމު އެބަ ޖެހޭ އެ ފިލްމަށްވުރެ އޭރަށްވުރެ މިހާރު ރާއްޖޭގެ މި ޓެކްނިކަލް ފެންވަރު މިސާލަކަށް މި ސިނާންމެން ކަހަލަ ކުދިންގެ މަސައްކަތް އެއީ ދައްކުވާ ދޭން މި ފިލްމު. އެހެންވީމަ އަޅުގަނޑު އެންމެ ހިތްހަމަޖެހުނު މި ފިލްމު ހެދިއިރުވެސް ޑައިރެކްޓަރުވެސް ޕްރޮޑިއުސަރުވެސް ބޭނުންވީ ފިލްމުގެ ބޮޑަށް ހަމަ ފަތިސަނދުވަރު މިނަމުން އިންނަ ކަމަށް ވަންޏާ އާއްމުން ބަލާގަންނާނީ. އަދި އަމުދުން 3D ފިލްމަކަށް ވެފަ ބަލާގަންނާނީ މީގަ ވަރަށް ރަނގަޅު އިފެކްޓްތަކެއް ހުރިއްޔާ. އޯވަރޯލްކޮށް މި ފިލްމްގެ ޕްރޮޑަކްޝަން ޓީމް އަޅުގަނޑު ބުނާނީ ވަރަށް ހަމަ ރަނގަޅޭ. އެއީ އަޅުގަނޑު މި ޝޫޓް ކުރަން ދިޔަ ކާށިދޫ އެއީ ފުދޭވަރަކަށް ބޮޑު ރަށެއް. އަނެއްކާ ވާގޮތަކީ ހުރިހާ އިކުއިޕްމަންޓަކާ އެއްޗެހި އެބަ ގެންދަން ޖެހޭ، ހަމަ އެކި ތަންތަނަށް މޫވް ކުރަން އެބަ ޖެހޭ. It's not only in indoors. މުޅި ފިލްމަކީ އިންޑޯ އެއްޗެއް ނޫން، ހަމަ ބޮޑު ބައި މީގަ މި ހިމެނެނީ ހަމަ އައުޓްޑޯގަ. ކީކޭ ބުނާނީ ގޮސް ހަމަ މި ވަލުތެރެއިން ގޮސް ކުޅިތަކު ތެރެ ވެސް ވައްދަން ޖެހޭ ކެމެރާ ހުރިހާ އެއްޗެއް. ރަނގަޅު ކަމަކީ އަޅުގަނޑުމެން އެކްޓަރުން އެ ހިސާބަށް ދާން ވާއިރަށް ގިނަ ފަހަރު ހުރިހާ ކަމެއް ސެޓްވެފަ އޮންނާނެ. އަޅުގަނޑުމެން އެތަނަށް ގޮސް އެކަން މަޑުކުރާކަށް ނުޖެހޭ. މިސާލަކަށް ލައިޓެއް އެތާ ހަރުކުރަން ޖެހުނަސް ނޫނީ މި ޑޮލީ އަޅަން ޖެހުނަސް އެ ހުރިހާ އެއްޗެއް ހުންނާނެ އަޅުގަނޑުމެން ދާން ވާއިރަށް ސެޓްވެފަ. އަނެއްކާ އަޅުގަނޑުމެން އެތާ ގޮސް ކޮށްލަން ހުންނާކަށް ނުޖެހޭ. އިށީންނަން ގޮނޑިއާ އެއްޗެހި ބަހައްޓާ ފެނާ، ބޯން ފެން ކެއުން، ކީކޭ ބުނާނީ ވަރަށް ސަރވިސް ރަނގަޅު، ވަރަށް ސަރވިސް ރަނގަޅު އަޅުގަނޑު ބުނަމޭ. އާންމުކޮށް މި ރާއްޖޭގަ މި ހެދޭ ފިލްމްތަކުގަ ގިނަ ފަހަރު ޕްރޮޑިއުސަރެއް ނުފެންނާނެ. އަޅުގަނޑުގެ ފިލްމީ ހަޔާތުގަ 15 އަހަރު ފާއިތުވެ މިދިޔައީ. ގިނަ ފަހަރު އަޅުގަނޑުމެން ޝޫޓިން ނިމޭ ގަޑީގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ކާލާ މޭޒުދޮށަށް ޕްރޮޑިއުސަރ އަރާނެ. އެކަމަކު އަޅުގަނޑު ދަންނަވާނީ ފަތިސަނދަރުގެ ފެށުން މި ފިލްމުގަ އަޅުގަނޑުމެންގެ ޓީމުގަ ހަމަ ހުރިހާ ކަމެއްގަ ޕްރޮޑިއުސާ ބައިވެރިވިއޭ. އަދި އޭގެ އިތުރުން އަނެއް އަޅުގަނޑުމެންގެ ފިލްމުގެ ޑައިރެކްޓަރ ހަމަ ކޮންމެ ކަމެއްވެސް އަޅުގަނޑުމެންނާ ޝެއާ ކޮށްފަ އެ ކުރިއަށް ގެންދަނީ. މިސާލަކަށް ހަމަ ކާން އަރާވެސް އަޅުގަނޑުމެން ހަމަ ޓީމެއް ގޮތަށް ކާން އަރަނީ. މިގޮތަށް ގޮސް އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ފީލެއް ނުވޭ އަޅުގަނޑުމެން ތެރޭގަ ޕްރޮޑިއުސަރ ހުރިހެނެއް ވެސް. ހަމަ އަޅުގަނޑުމެން ހީވޭ އަޅުގަނޑުމެން ގާތް ރައްޓެހިން އަޅުގަނޑުމެންނާ އެއްކޮށް މަޖާ ކުރަން ހުރިހެން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލެވޭ ތަންކޮޅެއް އިނދެ އަޅުގަނޑު ޕްރޮޑިއުސަރަކަށް ރޭގަނޑު 10 ޖަހަން ފަހުން އާންމުކޮށް ނުއެއް ފެންނާނެ. ދެން ފަތިހު 5 ގަޑި ބައިގަ ހަމަ އަޅުގަނޑު އުނދަގޫ ކުރަން ހޭލާނެ. ދެން އަޅުގަނޑުމެން އޮންނާނެ ހަމަ މި ބާބަކިއު ނައިޓާ ދެން ގޮސް މިހެން ގޮސް ވަރަށް އެންޖޯއި ކޮށް ދަނީ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ޕްރޮޑިއުސަރަކީ ކެއުމަށް ވަރަށް ވަރު ހުންނަ މީހެއް ވީމަ ދެން އަޅުގަނޑުމެން ޓީމުގެ ކެއުން ވަރަށް ރަނގަޅޭ ދަންނަވާނެ. ދެން އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންގެ ޑައިރެކްޓަރ ހަމަ ކޮންމެ ގަޑިއެއްގަވެސް އަޅުގަނޑުމެން ބޭނުންވާ ހިނދެއްގަ އަޅުގަނޑުމެންނާ އެއްކޮށް ހުރޭ ހަމަ. ދެން އަދި އަޅުގަނޑުމެންގެ ކެމެރާމަން ކަނޑި އިނގޭތަ؟ ކަނޑިއެއްވެސް ހަމަ ކުރެވުނު. އަޅުގަނޑު ހީވަނީ މީ މިކަހަލަ ފުރަތަމަ އެކްސްޕީރިއެންސް ކަންނޭނގެ. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކަނޑިގެ ހަމަ ޑެޑިކޭޝަން އަޅުގަނޑަށް މީގަ ފެނުނޭ. ވަރަށް ގަޔާވެގެން މިކަން ކުރިތަން. ދެން ހަމަ އަދި އަޅުގަނޑު ހަމަ މިސްއެއް ނުކޮށްލާނަން މި ފުރުސަތުގަ އަޅުގަނޑުމެންގެ މި ފިލްމަށް އެފެކްޓް ހަދާ ސިނާން ހަމަ ކޮންމެ ވަގުތެއްގަ ވެސް ހަމަ ހުރޭ. ދެން ހަމަ ވަރަށް ވަރުބަލި ކަމާއެކު ޝޫޓް ކޮށް މި ބައެއް ފަހަރު ފަހަރު ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނިދިވެސް ނުލިބޭ އެ ބޭފުޅާ. އެކަމަކުވެސް ހަމަ އަޅުގަނޑުމެންގެ ހުރިހާ އަނެއް ޝޫޓިންގެ ލޮކޭޝަންގަ ހަމަ އެޓެންޑް ވޭ ދަންނަވާ. ދެން އަދި އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޝަން ޓީމްގަ ހިމެނޭ އަބުސީ. އަޅުގަނޑު ދަންނަވާނީ މިފަދަ ފިލްމެއްގެ ފުރިހަމަ ކުރުމަށްޓަކާ ގާތްގަނޑަކަށް ބުނަންޏާ އަބުސީގެ އެފޯޓް ހަމަ އެއީ ވަރަށް ބޮޑު އެއްޗެކޭ. އިނގޭތޯ ހަމަ އަބުސީ ނެތްނަމަ ނުވާނެ ބުންޏަސް އަޅުގަނޑު ރަނގަޅުވާނެ. މީ ޓީމުގެ އެހެން މީހުންނަށް ކުރެވޭ ބޭއިންސާފެއް ނޫން. ހަމަ އަޅުގަނޑުމެން ބޭނުންވި ކޮންމެ ގަޑިއެއްގަ ހުންނާނެ ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި މީސް މީހުންގެ ނަން ފާހަގަ ކުރުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ ފިލްމުގެ ކާސްޓް އިނގޭތޯ ހަމަ ހުރިހާ އެންމެން ވެސް ވަރަށް ގަޔާވެގެން ނިންމަދިން ފިލްމެކޭ. މިފަދަ ފިލްމެއްގަ އެމީހުން ބައިވެރި ވީތީވެ އަޅުގަނޑު އެމީހުންނަށް ވެސް ވާހަކައަކީ އެ ކޯޕަރޭޝަން ދިނީތީ އަޅުގަނޑުގެ ފަރާތުން ހަމަ ހާއްސަކޮށް ޝުކުރު އަދާ ކުރަމޭ ދަންނަވާނެ. ހަގީގަތުގަ 3Dކޮށް މަސައްކަތް ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެ އަޅުގަނޑުގެ ކުރިމަތީގަ މި ހުރިހާ ކަމެއް ވެގެން ދިޔައިރު. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ އެ ބުނި ޑޭޓަށް ފިލްމު ނިންމާލެވުނީ ހަގީގަތުގަ ޑާކް ރެއިންގެ ހަމަ މި ޕްރޮޑިއުސަރ އަދި ޑައިރެކްޓަރ އަދި ކްރޫގެ ފުރިހަމަ މަސައްކަތްތަކަކުން އަޅުގަނޑު ދަންނަވާނީ. އެއީ ރޭވުންތެރިކަމާއެކު އެކަންތައް ޝޫޓިންތައް ޝެޑިއުލް ކުރެވި، ސީންތައް، އެ ދުވަހުގެ ޖައްސަން ޖެހޭ ސީންތައް ހަމަ ތަރުތީބު ކުރެވި، އަދި އެއާ ހިލާފަށް ކާސްޓުން ވެސް ހަމަ އެ ބުނާ ޑޭޓްތަކަކަށް ނޫނީ ހަމަ އެ ޓައިމްތަކަކަށް ސެޓް ކުރެވިގެން ހުރިހާ ކަމެއް ވެސް ވަރަށް ރޭވުންތެރިކަމާއެކު ގެންދިޔަ ވާތީވެ ހަގީގަތުގަ މިފަދަ ފިލްމެއް 3Dކޮށް މިހާ ފުރިހަމަޔަށް ހަގީގަތުގަ ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދެވެނީ. މި އަސްލު އަޅުގަނޑަށް މި އެހެން ފިލްމުތަކާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ބޮޑަށް ރެޑީ ވެގެން ހަމަ ކުރެވުނު ފިލްމެއް. ދެން އަޅުގަނޑަށް ފާހަގަކޮށްލަން މި ޓީމް ވޯކް ވެސް ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެން ޝޫޓިންއަށް ދާއިރުގަ ގިނަ ފަހަރަށް ހުންނަނީ ހަމަ އެ ސެޓިންއަށް ބޭނުންވާ ހުރިހާ އެއްޗެއް ވެސް ހަމަ ރަނގަޅަށް ހަމަޖެހި ނިމިފަ. އެހެންމަ ގޮސް އެތަނުގަ މި ޝޫޓް ކުރާއިރުގަ ދެން އެ ލިބޭ ޓައިމްއަކީ އަސްލު ވަރަށް ގިނަ އިރު ނަގާ. އެކަމަކު އެތަނަށް ގޮއްސަ އެ ކުރަން ޖެހޭ ޝޫޓިންގ އެ އުޅޭ ޓައިމްކޮޅު އެހެން ހަމަ އަނެއްގޮތްކޮށްފަ ހުންނާތީވެ ވަރަށް ފަސޭހައިން ދޭ. ދެން އަނެއްކާ މީތީގަ ބޮޑަށް މި އިންނަނީ ބިރުވެރި މި އެއްޗެއްވީމަ ރޭގަނޑުގެ މަންޒަރުތައް. ދެން އެހެންމަ ވަރަށް ބޮޑަށް މި އެ ރަށުގަ ނެގިއިރު އެ ރަށުގެ ފަޅު ހިސާބަކަށް ގޮސްގެން ނަގަން ޖެހުން އަސްލުގަ ވަރަށް ވަރަށް. ދެން އެހެން ކަހަލަ ވަރަށް ބިރުވެސް ގަތް. އަނެއް ކަރަންޓު ހަމަ ވަކިން ނަގައިގެން ދެން ގޮސް ޝޫޓިން ނިންމާފަ ގިނަ ފަހަރަށް ޕެކްކޮށްލާއިރު ދެން އަނދިރިކަމުން ހަމަ ނޭނގޭ އެކަކު އަނެކަކު ޖެހިގެން ހުންނައިރު ވެސް. އެހެންމަ އެއީވެސް ފާހަގަކޮށްލާ ތަންކޮޅެއް. ހަމަ ބިރުވެރި ފިލްމު ނަގާއިރުގަ ކުރީގަ އަޅުގަނޑު ހިތަށް އެރި ހަފަރާތް ނެގިއިރު އަޅުގަނޑު ހިތަށް އެރި ހަމަ ދެން ނުކުޅޭނެ ބިރުވެރި ފިލްމެއް މިހާ ބިރުވެރި އަސްލު. އެކަމަކު އެ ހަމަ ނުވޭ ބިރުވެރީގެ ހަމަ އެއްވެސް އެއްޗަކަށް. މީތި ކުޅެން މި ފަޅު ހިސާބުތަކަށް ދިޔައިމަ ހަމަ ވަރަށް ބިރުގަތް. ދެން އެކަމަކު ވަރަށް ހިތްހަމަޖެހިފަ މި ހުންނަނީ މީތީގެ މި ކުރެވުނު މަސައްކަތާ ދޭތެރޭގަ އަސްލު. ދެން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ރަނގަޅަށް ޕްރިޕެއާ ވެގެން. ހަގީގަތުގަ ދެން އަޅުގަނޑު މި ފިލްމު ނަގަން ދިޔައިރު ރާއްޖޭގެ ބައެއް މަޝްހޫރު ފަންނާނުން ވެސް ބުނި ތީ ދެން ވަރަށް ދިގުލާ ފިލްމެއްތާ ދޯ އޭ، ތީ ނިމޭނެ އެއްޗެއް ބާއޭ. އެކަމަކު އަޅުގަނޑު އުފާވާ ކަމަކީ އަޅުގަނޑުމެން ދިޔަ ޓީމު ޑާކް ރެއިން ޓީމު ފިލްމުގެ އެންމެ ތަންކޮޅެއްވެސް ނުބައިންދާ ފިލްމު ނިންމާފައި. ލަވަޔަކަސް އަދި އެހެން ކަމަކަށް. ދެން އަޅުގަނޑު ހަމަ އެންމެ އުފާވާ ކަމަކީ، ޑާކް ރެއިން ޓީމު މި ފިލްމަށް މިވީ ތައްޔާރު. އަދި އޭގެ އިތުރުން އެމީހުންގެ އެރޭންޖްމަންޓް އިނގޭތޯ މީ ހަމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ދަތި. އެކަމަކުވެސް އަޅުގަނޑު ކުރިމަތީގަ ފިލްމު ނިންމީމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ހަމަ މިކަން ކުރެވިފަކަން މި. އަޅުގަނޑުވެސް ވަރަށް ފަޚުރުވެރިކަމާއެކު ބުނާނަން ހަމަ ފަތިސަނދުވަރުގެ ކުރޫގެ މަސައްކަތާ، ފަތިސަނދުވަރުގެ މި ފިލްމުގެ އެންމެން އެ ގުޅިގެން ކުރި މަސައްކަތް އަޅުގަނޑު ހިތަކުން ދުވަހަކުވެސް ނުފިލާނެ. ޚާއްޞަ ގޮތެއްގަ ހަމަ މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން މިއަށް ޑާކް ރެއިން އެންޓަޓެއިންމަންޓް ފިލްމެއްގަ ދުވަހަކުވެސް އޭގެ ޕްރޮޑިއުސަރު ޝޫޓިންއަކަށް ރާއްޖެތެރޭ ގޮސް ތަނެއް. އެހެންނަމަވެސް މި ފިލްމު މިހާ މުހިންމު ފިލްމެއް ވީމާ، އޭނަގެ ހިއްސާވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ޕްރޮޑިއުސަރެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރިމަތީކޮށް ދެން ވަރަށް މަޖާ މިޒާޖެއްގެ މީހަކަށް ވެފަ އެންމެންނާ ގުޅުން ހުރި މީހެއް ވީމައޭ މި ފިލްމު މިހާ ފުރިހަމަ ގޮތެއްގަ ނިންމާލައިފަ މީނީ. ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެންގެ އާއިލާ އިނގޭތޯ. މި އެބޭފުޅުންގެ އެއްބާރުލުން ވަރަށް ރަނގަޅު. އެއީ އެބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް މިހާ ޓައިމް ނުދެވޭއިރު ހަމަ މި ފިލްމުގެ މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ހިތްވަރު ދީ ކަންތައްތައް ކުރައްވާ އިނގޭތޯ. ހާއްސަ ޝުކުރެއް ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެންގެ މި ސްޕޮންސަރުންނަށް އިނގޭތޯ. ހާއްސަކޮށް މި އަޅުގަނޑުމެންގެ މެއިން ސްޕޮންސަރ ޖައުޝާއަށް. ދެން އަނެއް އަޅުގަނޑުމެންގެ މި ޓެލެކޮމް ޕާޓްނަރ ވަތަނިއްޔާއަށް. އަޅުގަނޑުމެންގެ މި އޮފިޝަލް ޑްރިންކް ސްޕްރައިޓް. ދެން އަޅުގަނޑު އަދި ނަން ނުދެންނެވިޔަސް އަޅުގަނޑު މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މި ހެލްޕް ވެދޭ ދެ ބޭފުޅުން އެބަ ތިއްބެވި މި އަޅުގަނޑަށް މީގެ ފައިނޭންޝަލް ހެލްޕް ވަރަށް ބޮޑަށް ދޭ. ދެން އަޅުގަނޑު ނަން ނުދެންނެވިޔަސް އެބޭފުޅުންނަށް އެނގިލައްވާނެ މި ކޮން ދެ ބޭފުޅުންނެއްކަން. ކާށިދޫގެ ހަމަ އަޅުގަނޑުމެންނަށް މި ސަޕޯޓް ދެއްވި އިނގޭތޯ. މި ނެގިއިރު މި އެހީ ވެދިން ބޭފުޅުން ހާއްސަކޮށް އައްމަޓީ މި އަނެއް ޝިންޓޭ މެން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ވަރަށް ބޮޑަށް. މި ހާއްސަކޮށް މީގަ އުޅޭ އެކްޓަރުން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި މި އަޅުގަނޑުމެންނަށް ޝެޑިއުލްގަ މީގެ ޝޫޓިން ނިންމާލެވުނީ އެބޭފުޅުން ދެއްވި ހަމަ އެއްބާރުލުމާ އެކީ އިނގޭތޯ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ފައިސަލް އަޅުގަނޑުމެންގެ މި ޕޯސްޓަރތައް ހަދާ ދެއްވި ފައިސަލް، މި ޝިނާނާ އެކީގަ ޑިސްކަސް ކޮށްގެން މި ނިންމާފަ ހުރި މި ޕޯސްޓަރތައް ވަރަށް ފުރިހަމަ. މަނިކު އިނގޭތޯ. ދެން ސައީދު، ޔޫއްޕެ، ދެން މި ހަމަ ހުރިހާ ބޭފުޅުންގެ ހަމަ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބުނު. ދެން އަނެއް އަޅުގަނޑުމެންގެ މި ފަތިސަނދުވަރު އެކްސްޕީރިއެންސް ޒޯންއަށް ވަޑައިގެން މި އެކްސްޕީރިއެންސްތައް މި 3D އެކްސްޕީރިއެންސް ކޮށްލެއްވި ހުރިހާ ބޭފުޅުންނަށާ އޭގެ އަޅުގަނޑުމެންނަށް އިންޓަވިއު ދެއްވި ބޭފުޅުންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު އަދާކޮށްލަން ބޭނުން. ނިންމާލުމުން އަޅުގަނޑު މި ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން މި ޕްރޮޖެކްޓުގަ އަޅުގަނޑުމެންނަށް އެހީވެދެއްވި ހަމަ ހުރިހާ ފަރާތަކަށް އިނގޭތޯ. ލޯތަކަށް ނުފެނުނަސް ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އެއީ އާދަޔާ ހިލާފު ބާރުތަކުގެ ވެރި ބައެއް. ބޭނުމެއް ނުފުދޭ ހިނދު އެމީހުންގެ އެހީތެރިކަމަށް އެދޭ. އެކަމަކު އިންސާނުންނާ އެބައިމީހުން އެކައްޗަކަށް ބޭނުންވާ ހިނދު ހިލާފު އުފެދި ފުށުއަރާ ގޮތްވޭ. ކޮންމެ ހާލެއްގައިވެސް މި ދެ ފަރާތުން ބޭނުންވަނީ ކާމިޔާބު.